మూవీ ప్రమోషన్స్ అవుతున్నప్పుడు, ఆ మూవీ యొక్క యాక్టర్స్ లేదా డైరెక్టర్ ఆర్ ప్రొడ్యూసర్ ఆ మూవీ కోసం గొప్పగా చెప్పటం, ఈసారి హిట్ కొడుతున్నాం, బాక్స్ ఆఫీస్‌ని దున్నేస్తున్నాం, బ్లాక్ బస్టర్ పక్కా అని అనటం చాలా కామన్. ఒకవేళ మూవీ హిట్ అయిందనుకోండి, పెద్ద ప్రాబ్లమ్ ఉండదు. అదే పోయిందనుకోండి, ఈవెంట్‌లో వాళ్ళన్న మాటల్ని పట్టుకొని ట్రోల్ చేయడం స్టార్ట్ చేస్తారు. ఇప్పుడు విషయం ఏంటంటే, అట్టర్లీ డిజాస్టర్ అయిన మూవీస్ రిలీజ్‌కి ముందు కొంతమంది ఆ సినిమాని ఎలివేట్ చేస్తూ పవర్‌ఫుల్ స్పీచ్‌లు, పర్టిక్యులర్‌గా కొన్ని వర్డ్స్‌ని యూజ్ చేశారు. బట్ అవి తుస్సుమంటూ మిస్‌ఫైర్ అయ్యాయన్నమాట. సో, మిస్‌ఫైర్ అయిన ఆ మహానుభావుల స్పీచెస్ ఏంటో ఈ వీడియోలో మనం తెలుసుకోబోతున్నాం. అంతకంటే ముందేంటంటే ఓ రిక్వెస్ట్ మర్చిపోకుండా వీడియోని లైక్ చేసి తప్పకుండా ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే డైలీ ఫిల్మీ అప్డేట్స్ యాక్యురేట్‌గా తెలుసుకోవాలనుకుంటే డిస్క్రిప్షన్‌లో ఉన్న వాట్సాప్ ఛానెల్‌ని, ట్విట్టర్ పేజ్‌ని తప్పకుండా ఫాలో అయిపోండి. అంటే లింకులు ఇచ్చానన్నమాట. దాని మీద క్లిక్ చేస్తే మీరు అక్కడికి డైవర్ట్ అవుతారు. స్నాప్‌చాట్‌లో కూడా ఎవరైనా ఉంటే అక్కడ కూడా ఫాలో అయిపోండి. లింక్ అయితే డిస్క్రిప్షన్‌లో ఉంది. సరే రిక్వెస్ట్ ఇక్కడితో అయిపోయింది. వాయిస్ ఓవర్ మామ. ఇంక మొదలు పెడదామా? Audio Jungle. హాయ్, హలో, నమస్తే అండ్ వెల్కమ్ టు న్యూస్ 3 పీపుల్. నంబర్ 5 బ్రహ్మోత్సవం మూవీ స్పీచ్ బై నరేష్ గారు. పర్టిక్యులర్‌గా ఈయన స్పీచ్‌తోనే ఈ వీడియో స్టార్ట్ చేయడానికి ఒక రీజన్ ఉంది. రీసెంట్‌గా 'విశ్వం' మూవీ సక్సెస్ మీట్‌లో అంకుల్ గారు చెప్పిన మాటలు విన్న తర్వాత ఈయనకి అతి తగ్గింది అని అనుకుంటే అంతకంతకు ఎదుగుతూనే ఉంది గానీ తగ్గట్లేదే అని అనిపిచ్చింది. సో, ఆయనంత ఎక్కువగా మాట్లాడిన ఆ స్పీచ్ విన్న తర్వాత నాకప్పుడెప్పుడో 'బ్రహ్మోత్సవం' ఈవెంట్‌లో ఆయన మాట్లాడిన మాటలు కూడా గుర్తొచ్చాయి సుమి. అంటే అప్పుడు కూడా ఆయన అదే అతితో మాట్లాడారు. కాకపోతే ఆ అతిని జనం మతి పోగొట్టే ఎలివేషన్ అని అనుకున్నారు. బ్రహ్మోత్సవం కలెక్షన్స్ తిరుపతి హుండీ కలెక్షన్స్‌ని దాటేస్తాయి అని జెప్పారు. ఆ మాట వినగానే ఈవెంట్‌లో ఫాన్స్ అరుపులు, కేకలతో ఏడ్చారు. అప్పుడవి ఆనంద బాష్పాలు. హిట్ కొట్టేసినట్టే మామ అని అనుకున్నారన్నమాట. కానీ సినిమా చూసాక ఫాన్స్ అరవలేక ఏడ్చారు. ఈసారి ఆనంద బాష్పాలు కాదు, సౌండ్ లేని ఆర్తనాదాలు. రాడ్ దిగింది కదా! అందుకే. ఆయనన్న మాటకి, మూవీ బాక్స్ ఆఫీస్ రిజల్ట్‌కి అసలు సంబంధమే లేదు. ఇంతకీ ఒక రీజన్ ఉంది అని అన్నావు గదా! అదేంటి అంటారా? మొన్న 'విశ్వం' ఈవెంట్‌లో ఆయన మాటలు విన్న తర్వాత 'బ్రహ్మోత్సవం' ఈవెంట్‌లో మాటలు గుర్తొచ్చాయి అన్నాను కదా! సో, అలా ఈ టాపిక్ స్ట్రైక్ అయ్యింది. ఒక రకంగా ఈ టాపిక్ స్ట్రైక్ అయ్యి నేను ఈ వీడియో చేస్తున్నానంటే నరేష్ గారే కారణం. థాంక్ యూ సార్. నాకు వీడియో చేయడానికి ఒక టాపిక్ ఐడియా ఇచ్చినందుకు. నంబర్ 4 వినయ విధేయ రామ స్పీచ్ బై బోయపాటి సీను గారు. ఏదేమైనా బోయపాటి గారి స్పీచెస్‌లో ఒక రకమైన కాన్ఫిడెన్స్ ఉంటది మామ. ఎగ్జామ్ పేపర్‌లోని ఎక్కడ లేని సోదంతా రాసేసి స్టేట్ ర్యాంక్ మనదే అని అనుకుంటాం చూడండి. అలాంటి కాన్ఫిడెన్స్. ఆయన మాటల్లో బెదురుండదు. ఆయన కళ్ళల్లో భయం ఉండదు. మొహమాటం అస్సలుండదు. ఆ మాటలు వింటూ ఉంటే బొమ్మ బ్లాక్ బస్టర్ అన్న ఫీలింగ్ రావడం ఖాయం. ఇప్పటికీ ఆయన మాటలు అలానే ఉంటాయి. మీరు ఏ స్పీచ్ అయినా, ఏ ఇంటర్వ్యూ అయినా చూడండి. ఆయన మాటలు అంతే కాన్ఫిడెంట్‌గా ఉంటాయి. సేమ్ అదే కాన్ఫిడెన్స్‌తో 'వినయ్ విధేయ రామ' ఈవెంట్‌లోని 'గుండెల మీద చెయ్యేసుకొని' సినిమా చూడండి అని అన్నారు. అసలకే చరణ్ గారు రంగస్థలంతో 'నాన్ బాహుబలి' ఇండస్ట్రీ హిట్ కొట్టారు. అదే ఊపులో ఈ మూవీ కూడా బ్లాక్ బస్టర్ అయిపోద్దని చెప్పి ఫాన్స్ గుండెల మీద చెయ్యేసుకొనే థియేటర్‌కి వెళ్లారు. సినిమా చూసాక అర్థమయ్యింది వాళ్ళకి. గుండెల మీద ఎందుకు చెయ్యి వేసుకోమన్నారో అని. సినిమా చూసేటప్పుడు మీకు గుండెపోటు వచ్చే ఛాన్స్ ఉంది. సో, గుండెల మీద చెయ్యేసుకొని రెడీగా ఉండండి అని ఒక చిన్న హింట్ ఇచ్చారన్నమాట. పాపం మనకే ఆ విషయం కొంచెం లేట్‌గా అర్థమయ్యింది. నంబర్ 3 'అజ్ఞాతవాసి' స్పీచ్ బై త్రివిక్రమ్ గారు. ఏ ఈవెంట్‌లో అయినా త్రివిక్రమ్ గారున్నారంటే ఆయన స్పీచ్ కోసం జనాలు ఈగర్‌గా వెయిట్ చేస్తూ ఉంటారు. ఎందుకంటే ఆయనకి మనమే ఒక బిరుదిచ్చాం మాటల మాంత్రికుడు అని. తూటాల్లా పేలే ఆయన మాటల కోసం అని చెప్పి జనాల యొక్క ఆతృత. అందులోని పవన్ కళ్యాణ్ గారి లాస్ట్ మూవీ ప్రీవియస్‌గా 'జల్సా' లాంటి హిట్టు, 'అత్తారింటికి దారేది' లాంటి ఇండస్ట్రీ హిట్ కొట్టిన కాంబినేషన్. ఇంక చూసుకోండి ఎక్స్‌పెక్టేషన్స్ మామూలుగా ఉంటాయా? అప్పుడు ఆ సినిమాకున్న హైప్‌కి జస్ట్ హిట్ టాక్ చాలు. ఈజీగా ఇండస్ట్రీ హిట్ అయిపోయేది సినిమా. అయితే ఈవెంట్‌లోని త్రివిక్రమ్ గారన్న మాట. ఇందులో కళ్యాణ్ గారి నట విశ్వరూపం చూస్తారు అని జెప్పారు. ఆయనిచ్చిన అంత పెద్ద స్పీచ్‌లో ఈ ఒక్క మాట మాత్రం జనాలకి గట్టిగా గుర్తుండిపోయింది. జనం మైండ్‌లోని, కళ్యాణ్ గారి ఫ్యాన్స్ మైండ్‌లోని ఒక లూప్‌లా తిరుగుతూనే ఉంది. ఇంక సినిమా రిలీజ్ అయ్యింది. జనం చూసారు, బయటకు వచ్చారు. మాటలు లేవు. ఏం అనాలో తెలీదు. ఏం మాట్లాడాలో అర్థం గాలేదు. నట విశ్వరూపం అన్నారు కదండీ! ఎక్కడా కనిపించలేదే అని ఆ బాధ బయటికి చెప్పలేక, మింగలేక తీపి జ్ఞాపకాలుగా మిగిలిపోతాయి అని అనుకున్నవి చేదు జ్ఞాపకాలుగా మారితే అవి మర్చిపోలేక రోజుల తరబడి యుద్ధం చేస్తూనే ఉన్నారు. ఫైనల్‌గా ఫాన్స్ ఎలా మారిపోయారో తెలుసా? ఒకప్పుడు త్రివిక్రమ్ గారంటే కళ్యాణ్ గారి ఫిల్మోగ్రఫీకి ఒక వరం. ఇప్పుడు ఆయనే కళ్యాణ్ గారి ఫిల్మోగ్రఫీకి ఒక పెద్ద శాపం.
నెక్స్ట్ మూవీ చెప్పే ముందు ఒక చిన్న క్వెషన్. మీలో ఎంతమంది దగ్గర రాయల్ ఎన్‌ఫీల్డ్ బైక్ ఉంది? ఎంతమందికి ఎన్‌ఫీల్డ్ బైక్ కొనాలి అనే డ్రీమ్ ఉంది? ఇప్పుడేటి కొంపతీసి నేనేదైనా గివ్ అవే ఇస్తున్నాను అనుకుంటున్నారా? నాకే దికాణం లేదు. మీకేం ఇస్తానులెండి. అదంతా కాదు. ఫ్యాక్ట్స్ ఛానల్‌లోని రాయల్ ఎన్‌ఫీల్డ్ బైక్ యొక్క చరిత్ర గురించి చెప్తూ ఒక ఫుల్ వీడియో చేశామన్నమాట. ఆ బైక్‌ని అంతగా ఇష్టపడుతున్నారు. దాని చరిత్ర తెలుసుకోవాలని లేదా? సో, అందుకే కింద కామెంట్స్‌లోని లింక్ ఇస్తాను. దాని మీద క్లిక్ చేయండి. వీడియో చూడండి. నచ్చితే లైక్ చేయండి. ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకొని సపోర్ట్ చేయండి. నంబర్ 2 'లైగర్ స్పీచ్' బై విజయ్ దేవరకొండ గారు. 'అర్జున్ రెడ్డి' పాన్ ఇండియా రిలీజ్ అవ్వకపోయినా సరే ఓటీటీలోకి వచ్చిన తర్వాత ఇండియా వైడ్‌గా ఒక ఊపు ఊపింది. దీనివల్ల విజయ్ దేవరకొండ గారికి కూడా పాన్ ఇండియా లెవెల్‌లో క్రేజ్ బీభత్సంగా పెరిగిపోయింది. అయితే అదే సమయంలోని పాన్ ఇండియా అనే ఊబిలో ఇరుక్కుపోయిన వేళలో విజయ్ దేవరకొండ గారు అలాగే పూరి జగన్నాథ్ గారు కూడా కలిసి ఆ ఊబిలోకి దూకారు. వీళ్ళ కాంబినేషన్‌లో మూవీ అనౌన్స్ చేసినప్పటి నుంచి మొదలు హైప్ మామూలుగా లేదు. మూవీకి సంబంధించి ఏ అప్డేట్ వచ్చినా అది ఇండియా వైడ్‌గా ఒక సంచలనంగా మారేది. ఇంకా కోవిడ్ అనే భూతాన్ని దాటి ఫైనల్‌గా మూవీ రిలీజ్‌కి సిద్ధం చేశారు. ప్రమోషన్స్ టైమ్‌లో ఏ ఈవెంట్ పెట్టినా, ఎక్కడికి వెళ్ళినా ఒకటే మాట. ఇండియా షేక్ అవుద్ది అని అనేవారన్నమాట. ఆ ఒక్క మాటతోని జనం జేబుల్లోని డబ్బులు తీసి, క్యాష్ లేని వాళ్ళు ఆన్‌లైన్ ట్రాన్సాక్షన్స్ చేసి, టికెట్లని యగాదిగా కొనడం స్టార్ట్ చేశారు. ఇంకా రిలీజ్ రోజు రానే వచ్చింది. మూవీ చూసాక అదే జనం అవే 2 చేతుల్ని జేబులో పెట్టుకొని ఎక్కడికి పడితే అక్కడికెళ్ళిపోయారు. ఇచ్చిన హైప్‌కి, అన్న మాటలకి, ఆ సినిమాకి అసలు సంబంధం ఉందా అని మాట్లాడుకోవడం మొదలుపెట్టారు. పైగా ఇంటర్వ్యూలో 200 నుంచి లెక్క స్టార్ట్ చేస్తున్నా అని అన్నారు గదా! మీరు 200 నుంచి లెక్క స్టార్ట్ చేయడం గాదు. టికెట్ కొన్నా మాకు 200 హోలు అని ఫ్రస్ట్రేట్ అయ్యారు. లిటరల్లీ ఇది పూరి జగన్నాథ్ గారి ప్రొడక్ట్ అని నమ్మడానికి కూడా చాలా కష్టంగా అనిపించింది కొంతమందికి. ఫైనల్లీ ఇండియా షేక్ అవ్వుద్ది అని అన్నారు. సినిమా చూసి ఆడియన్స్ షాక్ అయ్యారంతే. నంబర్ 1 'శక్తి' స్పీచ్ బై మెహర్ రమేష్ గారు. నేనిప్పుడు చెప్పిన స్పీచెస్‌ని గుర్తు చెయ్యాలి. అప్పుడు గుర్తొస్తాయి. కానీ ఈ స్పీచ్‌ని గుర్తు చేయాల్సిన పని కూడా లేదు. ఎందుకంటే ఆ రోజు ఆయనన్న మాట మన టంగు మీద తాండవం ఆడుతూనే ఉంది గాబట్టి, అంత దారుణంగా గుర్తుండిపోయింది. ఆ టైంలోని తెలుగు నుంచి వస్తున్న హై బడ్జెట్ మూవీ, మోస్ట్ హైప్డ్ మూవీ కూడా. ఈవెంట్‌లోని అందరి స్పీచ్‌లు ఒకెత్తయితే, మెహర్ రమేష్ గారి స్పీచు ఇంకొకెత్తు. 'రుద్ర' పోస్టర్‌ని లాంచ్ చేస్తూ, మీరింతవరకు చూడనిది, కానీ ఎప్పుడో చూసామే 30, 40 ఏళ్ల క్రితం అన్నట్టుంటది. ఇలా చెప్తూ 'రుద్ర' పోస్టర్‌ని లాంచ్ చేశారు. ఇంతవరకు చూడనిది, చాలా పెద్దది అన్నట్టుగా ఓవర్ హైప్ ఇచ్చారు. ఎన్టీఆర్ గారి ఫ్యాన్స్‌కి కూడా ఒక రకమైన ఊపొచ్చింది ఆ మాటలు విన్న తర్వాత. ఇండస్ట్రీ హిట్ పక్కా అని ఫిక్స్ అయిపోయారు. అలా ఏప్రిల్ 1కి మూవీ రిలీజ్ అయ్యింది. అంతే. సినిమా చూసాక మీరు ఫస్ట్ ఏప్రిల్‌న సినిమా రిలీజ్ చేస్తున్నారంటే ఏమో అనుకున్నాం సార్. మమ్మల్ని ఎర్రి ఫ్లవర్స్ చేయాలని ముందే డిసైడ్ అయ్యారుగా. వి డిడ్ ఎ మిస్టేక్. వి డిడ్ ఎ మిస్టేక్ అని అప్పుడే రియలైజ్ అయ్యారన్నమాట. అదే మెహర్ రమేష్ గారు రిలీజ్‌కి ముందు ఒక మాట కూడా అన్నారు. సినిమా కలలా ఉంటాది అని. నిజమే. ఎప్పటికీ మర్చిపోలేని పీడ కలలా మిగిలిపోయింది పాపం ఎన్టీఆర్ గారి ఫ్యాన్స్‌కి, ఎన్టీఆర్ గారికి కూడాను. అదన్నమాట విషయం. కాంటెంట్ స్ట్రైక్ అయిన తర్వాత నాకు బాగా గుర్తొచ్చిన స్పీచ్‌లయితే ఇవే. సో, అందుకే ఈ స్పీచ్‌లతోనే ఈ వీడియో చేసేసాను. నేను ఒకవేళ ఏమైనా మిస్ అయినా, మీకు తెలిసినవేవైనా ఉంటే, ఆ స్పీచ్‌ల గురించి కింద కామెంట్స్‌లో చెప్పండి. కుదిరితే పార్ట్ 2 వీడియో కూడా చేద్దాం. ఏమంటారు? ఇంతవరకు వీడియో చూసారంటే నాకు తెలిసి మీకు ఈ వీడియో ఎంతో కొంతైనా నచ్చుంటది. సో, డెఫినెట్‌లీ వీడియోని లైక్ చేసి, మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్‌కి షేర్ చేసి, మా ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకుంటారని కోరుకుంటున్నాం. మళ్ళీ కొత్త వీడియోతో మీ ముందుకి ఖచ్చితంగా వస్తాను. అంటిల్ దెన్ టేక్ కేర్ అండ్ బై బై.